హాయ్ ఫ్రెండ్స్, ఈరోజు కార్ అయితే మహీంద్రా బొలెరో కార్ అయితే చూస్తున్నాం. ఫ్రంట్ నుంచి చూడడానికి అయితే లుక్ చాలా బాగుంది. ఇంజిన్ చూసుకుంటే 1490cc అయితే వస్తుంది. అలాగే హాలోజన్ హెడ్ లైట్స్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఫాగ్ లైట్స్ అయితే లేదు. మహీంద్రా లోగో అయితే చూడొచ్చు. పవర్ చూసుకుంటే 75 HP at 3600 RPM. టార్క్ చూసుకుంటే 210 Nm at 1600 to 2200 mmలో ఉంటుంది. వీల్ బేస్ చూసుకుంటే 2680 mm అయితే ప్రొవైడ్ చేస్తున్నారు. అలాయ్ వీల్స్ అయితే కాదు, ప్లాస్టిక్ అయితే కవర్ అయితే వస్తుంది. అలాగే సైడ్ వ్యూ అయితే చూడవచ్చు. ఈ వెహికల్ లెంత్ చూసుకుంటే 3955 mm. అలాగే విడ్త్ చూసుకుంటే 1745 mm. హైట్ చూసుకుంటే 1880 mm. అలాగే ఇందులో టోటల్ 5 డోర్స్ అయితే ప్రొవైడ్ చేస్తున్నారు. సైడ్ అయితే బొలెరో లోగో అయితే చూడొచ్చు. రేర్ సస్పెన్షన్ చూసుకుంటే లీఫర్ స్ప్రింగ్ అయితే ప్రొవైడ్ చేస్తున్నారు. అలాగే ఫ్రంట్ అలాగే బ్యాక్ అయితే డిస్క్ బ్రేక్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఈ వెహికల్ అయితే BS6 వెహికల్ అని చెప్పొచ్చు. రేర్ అయితే స్టెప్ని అయితే చూడొచ్చు. రేర్ లోగో కూడా చూడొచ్చు. మహీంద్రా లోగో M అని ఉంది. అలాగే కింద చూసుకుంటే బొలెరో అని లోగో అయితే ఉంటుంది. ఈ వెహికల్ అయితే టోటలీ 7 సీటర్ అని చెప్పొచ్చు. రేర్ అయితే 7 సీటర్ అయితే ప్రొవైడ్ చేస్తున్నారు. 2 సీట్ అయితే ఈజీ కూర్చోవచ్చు. ఇది కంఫర్టబుల్గా 2 మెంబర్స్ అయితే ఈజీ బ్యాక్ సైడ్ అయితే కూర్చోవచ్చు. అలాగే 3 రోస్ అయితే ప్రొవైడ్ చేస్తున్నారు. అలాగే రేర్ కూడా 3 మెంబర్స్ అయితే ఈజీ కూర్చోవచ్చు. చాలా కంఫర్టబుల్గా అయితే కూర్చోవచ్చు 3 మెంబర్స్ అయితే. రేర్ లుక్ కూడా చాలా బాగుంది. అలాగే సీట్ కుషనింగ్స్ కూడా చాలా బాగుంది. సైడ్ బాడీ డీకర్స్ అయితే చూడొచ్చు. అలాగే సైడ్ రెక్లైనింగ్ అయితే చూడొచ్చు. డిజైన్ అయితే చాలా బాగుంది. ఇది ఓల్డ్ డిజైన్ అయినా చాలా బాగుంది. అలాగే రేట్ చూసుకుంటే పవర్ మిర్రర్స్ అయితే ప్రొవైడ్ చేస్తున్నారు రేర్ అయితే. అలాగే రేర్ అయితే సీటింగ్ అయితే చూడొచ్చు, చాలా కంఫర్ట్గా ఉంటుంది. 3 మెంబర్స్ అయితే ఈజీ కూర్చోవచ్చు. అలాగే రేర్ అయితే చూడ్డానికి అయితే చాలా బాగుంది. ఈ వెహికల్ అయితే టోటల్ 7 మెంబర్స్ అని చెప్పొచ్చు. అలాగే ఫ్రంట్ వచ్చేసి ఫ్రంట్ మటుకే ఎయిర్ బ్యాగ్స్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఫ్రంట్ మటుకే డ్రైవర్ అయితే ఎయిర్ బ్యాగ్ అయితే ప్రొవైడ్ చేస్తున్నారు. రేర్ అయితే లేదు, ఓన్లీ 1 ఎయిర్ బ్యాగ్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఈ వెహికల్ కలర్ చూసుకుంటే లోపల అయితే చాలా బాగుంది. అలాగే కీ అయితే ప్రొవైడ్ చేస్తారు. అలాగే లైట్ కంట్రోల్స్ అయితే ఉంటాయి లెఫ్ట్ సైడ్. రైట్ సైడ్ చూసుకుంటే వేపర్ అయితే ప్రొవైడ్ చేస్తారు. ఇండికేటర్స్ అయితే ఉంటాయి. అలాగే గ్లో బాక్స్ అయితే చూడొచ్చు. అలాగే నార్మల్ స్మాల్ డిస్ప్లే అయితే ప్రొవైడ్ చేస్తున్నారు. మహీంద్రా లోగో అయితే చూడొచ్చు. ఇక్కడైతే స్పీడోమీటర్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఏసీ ఈవెంట్స్ అయితే చూడొచ్చు. లాక్ బటన్ అయితే డోర్ లాక్ బటన్ అయితే చూడొచ్చు. ఓవరాల్ ఈ వీడియో అయితే మీకు నచ్చినట్టయితే లైక్ చేసుకోండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్. ఇంకా ఇలాంటి మంచి మంచి వీడియోలు అయితే ప్రొవైడ్ చేస్తాను.